ވީހިނދު މިފަދަ މުނާސަބާއެއްގަ އަޅުގަނޑުމެން އެފަދަ ކަންކަމާ މެދު ފިކުރު ހިންގާ، އެގޮތުގެ މަތީން ޝުކުރިއްޔާ ރަހީމް. އަދި އޮންނާނެ މެމްބަރު އިބްރާހިމް ގާސިމް ކުރެއްވުން. އަންހެނުންގެ ތަރައްޤީ މަސްކުރާ ކޮމިޓީގެ މެމްބަރު. ޝުކުރިއްޔާ ސާނީ. އައިޝަތު ސަނާ، އަތަގަސްތަކުގެ ހާލި ފިހަން. ޝުކުރިއްޔާ ސަނާ. ރުޤިއްޔާ ޙަސަން، ބޮކަރުމާގެ ހާލި ފިހަން. ޝުކުރިއްޔާ ރުޤިއްޔާ. އާމިނަތު ހަވާޒާ، ޗާންދަނީ ހާލި ފިހަން. ޝުކުރިއްޔާ ހަވާޒާ. ޒުހްރާ ޢަބްދުﷲ، ޒަމާނީ ވިލާ ހާލި ފިހަން. ޝުކުރިއްޔާ ޒުހްރާ. ޙަލީމަތު މޫސާ، ސިތާރާގެ ހާލި ފިހަން. އަޅުގަނޑާ އިހަވަންދޫ ކައުންސިލުގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަރިސްކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ޙަފްލާއަކީ ޤާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ